హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మన టాపిక్ ఏంటంటే, లాస్ట్ వీడియోలో 25 ఇయర్స్ ఎబో ఒక పర్సన్కు ఫీవర్, కోల్డ్, కఫ్, బాడీ పెయిన్స్ ఉన్నట్లయితే నార్మల్గా డాక్టర్స్ ఎటువంటి ప్రిస్క్రైబ్ చేస్తారో తెలియజేయడం జరిగింది. అంటే బ్లడ్ టెస్ట్ చేసిన తర్వాత నార్మల్ ఉన్నట్లయితే మరియు బీపీ నార్మల్ ఉన్నట్లయితే నార్మల్గా మల్టీ బ్రాండ్స్తో కూడిన ప్రిస్క్రైబ్ చేయడం ఏ విధంగా చేస్తారో తెలియజేయడం జరిగింది. అంటే ఒక స్పెసిఫిక్గా ఇటువంటి మెడిసిన్ ప్రిస్క్రైబ్ చేస్తారనేది తెలియపరచలేదు. కానీ ఈ వీడియోలో స్పెసిఫిక్గా ఒక అడాల్ట్కు ఫీవర్, కోల్డ్, కఫ్ మరియు బాడీ పెయిన్స్ ఉన్నట్లయితే బ్రాండ్స్తో కూడిన స్పెసిఫిక్ ఫార్ములాతో కూడిన ప్రిస్క్రిప్షన్ ఏ విధంగా ప్రిస్క్రైబ్ చేస్తారు, దాని యూజెస్ ఏంటి, టోటల్ ఇన్ఫర్మేషన్ ఈ వీడియోలో తెలుసుకుందాం. ఒక ఫ్రెండ్స్, టాపిక్లోకి వెళ్ళే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ఒక సబ్స్క్రైబ్ చేసుకోగలరు, లైక్ చేయగలరు. ఒక ఫ్రెండ్స్, ముఖ్య గమనిక ఏంటంటే దీస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్. అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకే చెప్పడం జరిగింది, డైరెక్ట్గా యూజ్ చేయకండి. నెక్స్ట్ వచ్చేసి ఒక 20 ఇయర్స్ ఎబో వ్యక్తికి నార్మల్గా డాక్టర్ దగ్గరికి వెళ్ళినట్లయితే బీపీ టెస్ట్ చేయడం జరుగుతుంది. నార్మల్గా 120/80 మరియు బ్లడ్ టెస్ట్ అంటే సిపిపి టోటల్ వివరాలు నార్మల్ లేదా సమ్ బ్లడ్ ఇన్ఫెక్షన్ ఉన్నట్లయితే ఒక వ్యక్తికి ఫీవర్, కోల్డ్, కఫ్ మరియు బాడీ పెయిన్స్ ఉన్నట్లయితే స్పెసిఫిక్ బ్రాండ్తో ఇప్పుడు నేర్చుకుందాం. ఓకే, ఒక యాంటాసిడ్ ట్యాబ్లెట్ అంటే ఇది ఒక ప్యాండీ క్యాప్సూల్. ఇందులో ప్యాంటాప్రోజల్ మరియు డోంపరిడోన్ ఉంటుంది. ఇది బిఫోర్ ఫాస్టింగ్ అంటే ఫుడ్ తీసుకోకముందు మార్నింగ్ తీసుకోవాలి. ఇది ఏంటంటే బాడీలో యాంటాసిడ్ లెవెల్స్, యాసిడ్ లెవెల్స్ కానీ, డైజెషన్ ప్రాబ్లమ్స్ కానీ ఇప్పుడు తీసుకునే ట్యాబ్లెట్స్ వల్ల సైడ్ ఎఫెక్ట్స్ రాకుండా ఇది ప్యాండీ క్యాప్సూల్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. దీన్ని బిఫోర్ ఫాస్టింగ్, దీనిని ఆల్కెన్ కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఈచ్ 1 ట్యాబ్లెట్ 12 to 13 రూపీస్ వరకు వస్తుంది. చాలా మంచి యాంటాసిడ్, దీనిని బిఫోర్ ఫాస్టింగ్ తీసుకోవాలి. నెక్స్ట్ వచ్చేసి ఫీవర్ అనేది నార్మల్గా రాదు కనుక ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల రావచ్చు. అందుకోసమని ఒక యాంటీబయాటిక్, అది వచ్చేసి నార్మల్గా టాక్సిమ్ 200 తీసుకోవచ్చు. ఇందులో సెఫిక్జిమ్ 200 mg ఉంటుంది. ఈ సెఫిక్జిమ్ అనేది మంచి యాంటీబయాటిక్గా పనిచేస్తుంది. అంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్ను, ఎటువంటి బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్నైనా తగ్గించడంలో ఈ టాక్సిమ్ 200 అనేది చాలా అద్భుతంగా పనిచేస్తుంది. దీనిని నార్మల్గా 2 times వరకు ఉపయోగించవచ్చు. ఓకే, నెక్స్ట్ వచ్చేసి డోలో 650 15 ట్యాబ్లెట్స్ మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్. ఇందులో పారాసెటమాల్ 650 mg ఉంటుంది. ఇది మంచి పెయిన్ అంటే బాడీ పెయిన్స్ కావచ్చు, మైగ్రేన్ పెయిన్స్ కావచ్చు, ఇంకా ఫీవర్ కంట్రోల్ కావచ్చు, హెడేక్ కావచ్చు, ఎటువంటి ప్రాబ్లమ్స్కైనా ఈ డోలో 650 అనేది చాలా అద్భుతంగా పనిచేస్తుంది. దీనిని 3 times లేక 6 hours బాడీ బాగా హీట్ ఉన్నట్లయితే 6 hoursకి ఒకసారి యూజ్ చేయవచ్చు. కాకపోతే డాక్టర్స్ అలా కంపల్సరీ. నెక్స్ట్ వచ్చేసి మొంటెకెల్సీ, ఇది ఇందులో లివోసిట్రజిన్ మరియు మోంటెలికాస్ట్ ఉంటుంది. ఇది కఫ్ అండ్ కోల్డ్ను తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. దీన్ని డైలీ నైట్ 1 tablet చొప్పున తీసుకోవచ్చు. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి మల్టీవిటమిన్. అంటే ఫీవర్ కానీ వచ్చినట్లయితే చాలా వీక్ అవుతుంటారు కదా, అందుకొరకని ఈ మల్టీవిటమిన్ను ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. ఇందులో మల్టీవిటమిన్స్, మల్టీ మినరల్స్, అమినో యాసిడ్స్ మరియు చాలా రకాల మినరల్స్ ఉండడం వల్ల కొంచెం ఎనర్జీ వస్తుంది కదా, అందుకొరకని ఈ జింకోవిట్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. నాపిక్స్ కంపెనీ వాళ్ళు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి కఫ్ ఉంది కనుక ఆస్కోరిల్ సిరప్ 10 ml చొప్పున 3 times వరకు ప్రిస్క్రైబ్ చేయడం జరిగింది. ఈ ఆస్కోరిల్ అనేది మంచి మ్యూకస్ కంట్రోల్ మరియు కఫ్ కంట్రోల్గా ఉపయోగపడుతుంది. ఇందులో టెర్బ్యూటెలిన్ మరియు బ్రోమెక్సిన్ మరియు మెంథాల్ ఫ్లేవర్తో కూడింది. ఇది మంచి బ్రాంచియాటి అంటే కఫ్ను చాలా బాగా కంట్రోల్ చేయగలదు. దీన్ని 10 ml చొప్పున డైలీ 3 times వరకు తీసుకోవచ్చు. దీన్ని గ్లెన్మార్క్ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఫ్రెండ్స్, ఓవరాల్గా ఈ ప్రిస్క్రిప్షన్ అనేది ఒక ఫీవర్, కోల్డ్, కఫ్, బాడీ పెయిన్స్ను చాలా అద్భుతంగా ఒక 5 daysలో టోటల్గా కంట్రోల్ చేయగలదు. దీని కాస్ట్ వచ్చేసి ఒక 350 రూపీస్ వరకు అవుతుంది. కాకపోతే చాలా ఎఫిషియన్సీగా చాలా అద్భుతంగా పనిచేస్తుంది. కానీ డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. ఓకే ఫ్రెండ్స్, ఇటువంటి వీడియోలు మీకు కావాలంటే మా ఛానల్ను సబ్స్క్రైబ్ చేయండి మరియు లైక్ చేయండి.
ఫాలో కండి. థ్యాంక్స్ ఫర్ వాచింగ్ మా వీడియోస్.